처음에는 그냥 어떤 친구는 그냥 나뭇가지, 나뭇잎 정도만 알고 있던 친구가 이제는 밖에 산책을 나가면 바닥에 가는 어떤 곤충들한테도 인사를 하게 되고 이름이 뭐냐고 물어도 보고 본인이 직접 잡으려고도 하고 해서 굉장히 적극적인 모습을 보이는 친구도 있고. 산에 누구랑 갔다 왔어? 안아줘. 안아줘. 얼른. 안아줘요. 빨리 인사해줘. 형아들이랑 갔다 왔어요? 어땠어? 호준이 산에 가니까 어땠어요? 좋았어요? 얼만큼 좋았을까요? 많이! 호준아, 그 구멍이 뭐가 지나갔다고? 두더지. 두더지. 얼마나 컸어? 엄마가 떴어. 많이. 호준아, 그리고 무슨 똥 봤지? 누구 똥? 똥? 구멍이 좀. 아, 저 고라니 똥이요. 네네네. 구멍이 좀. 기억력 되게 좋다, 호준이. 누구 똥 봤어? 구멍이 좀. 고라니 똥. 고라니 소리 어떻게 나는지 알아? 우엉. 또 어떤 친구는 첫 반응 자체가 아예 무관심한 아이들이 있었는데 시간이 지나면서 이제는 그 아이 눈앞에 이제 자연물을 곤충이든 나무든 풀이든 꽃이든 갖다 대면 굉장히 지그시 바라보고 집중해서 바라보는 그런 어떤 아이들의 표정 변화도 조금 이렇게 많이 변화한 것 같아요. 그래서 그 부분도 이제 부모님께도 말씀을 드렸더니 부모님께서도 질문이 많아졌고 특히 자연물에 대해서 그리고 엄마 아빠 산에 같이 가요 이렇게 본인이 표현하기도 했다고 가정에서 부모님이 저희에게 이제 피드백도 해주시는 내용도 있었거든요.